สวัสดีค่ะ พ้อกันอีกแล้วค่ะ กับสาวอุดรคนไกลบ้านคือเก่าค่ะ เป็นจั่งใดหลังปีใหม่ ทุกคนก็คือสิเฉลิมฉลองกันอย่างคักเนาะ คือสิพากันม่วนกันซื่นค่ะ มื้อนี้สาวอุดรได้หยังมากินแลงวะติ โอ้ย มื้อนี้มีเมนูเฮ็ดให้คิดฮอดบ้านคัก ลาบส้ม สู่กินเบิ่งกันนะ ลาบส้มใส่สะใบผักสาวอุดร มีผักกะเดา มีบักถั่ว มีผักชีลาว มีหมากอันนี้ขี้นก แล้วก็ขาดบ่ได้ก็คือ ของแซ่บ เบียร์ เบียร์เย็นๆ ข้าวเหนียว คิดฮอดสาวอุดรแหน่บ่ มีผู้ใดคิดฮอดสาวอุดรแหน่บ่ แนมเห็นบ่ เดี๋ยวแนมสิแนมบ่เห็น หนูล่ะบ่ได้เฮ็ดคลิปมาหลายมื้อ มื้อคืนก็ไปฉลองปีใหม่กับบ้านเจ้านายมา เจ้านาย โอ้ย เหีย บ้านเจ้านายมา เอา มันต่ำโพด มันต่ำ มันต่ำ มันแนมบ่เห็นค่ะ มาเด้อสาวอุดรหิวข้าวหลาย มื้อเช้า มื้อคืนนี่ไปฉลองปีใหม่บ้านเจ้านายมา กินเบียร์ไป โอ้ย กลับมาล่ะ เป็นวิงๆ น่ะ ลาบส้มค่ะ ลาบส้มอันนี้แซ่บๆ เป็นเมนูที่กินยามใดเนี่ย แซ่บคัก นั่งจักรยานห่าง หู มื้อคืนสาวอุดรว่าไปกินบ้านเจ้านายมาแม่นบ่ เขาเลยเอาก๋วยเตี๋ยวเวียดนามให้ นั่นแหละ ข้าวเที่ยงข้าวเช้า มื้อนี้วันจันทร์ สาวอุดรหยุดงานวันจันทร์ ข้าวเหนียวน่ะ มันเป็นเหนียวๆ มันเละ มันเละ สงสัยหนูใส่น้ำหลายโพดบ่ หนูมักกินเพี้ยขมๆ แต่ว่ามันบ่มีเพี้ย มันบ่มีเพี้ยก็ต้องกิน หาแนวขมๆ ผักกะเดา หมากฝรั่ง หมากอันนี้ มากินกับ หลายคนก็คือสิพากันขับรถกลับบ้าน กลับ กทม. แล้วเนาะ เฮ็ดงานเริ่มงานกันละ หนูมักกินลาบงัวกับผักกะเดา กับหมากดินใหม่ แซ่บคัก อันนี้ลาบส้ม เส้นแซ่บ for you. Not for you, Suki. กลับบ้านไปก็สิกินให้คักๆ ล่ะ อยู่นี่มันบ่มีเพี้ยขม เด็กจะจ้า ก็เลยต้องได้เฮ็ดลาบส้มไปก่อน กลับเมืองไทยเขาจะกินขมๆ อดเอา แป๊บหนึ่ง หนูมีผักแพวนำเบิ่ง กินเหล้า เอ้ย บ่แม่น กินลาบ กินลาบมันต้องมีผักหลายๆ เนาะค่ะเนาะ แล้วมันก็ต้องมีของแกล้มนำ ก็คือเบียร์นี่ล่ะ สุกี้ หิวข้าว ผักกระเดาเขียวเนาะ ผักกระเดาอันแช่แข็งแล้วเขาก็เอามาลวก เอามันก็เขียวคือเก่า แซ่บ กินกับลาบ กินกับอันลาบปลาดุกก็แซ่บ หนูมักกินแนวขมๆ ข้าวก็เละโพด หนูซื้อมามื้อวานข้าวเหนียว Thank you. What? Water. ปีใหม่ปีเก่าคือเก่าเนอะหนูว่า เพราะไม่มีหยังแตกต่าง แค่อายุเพิ่มขึ้น เรื่องเฮ็ดงานหาเงินคือเก่า ดำเนินชีวิตต่อไป คุยลาบ คุยลาบเป็นตาแซ่บบ่เนาะ เอาส้ม สวัสดีปีใหม่ค่ะ ละ สาวอุดรสิลาไปละ แต่ว่าสิกินต่ออยู่ กินคือกินบ่หมดดอก สาวอุดรคิดฮอดพี่น้องค่ะ มีบางคนที่จับฉลากไปยังบ่ติดต่อสาวอุดรมา คือว่าชื่อว่า ปะกงอะไรนี่แหละ ยังไม่ติดต่อสาวอุดรมา ให้ดู YouTube สาวอุดรกับส่งข้อความไปหลังไมค์ทาง Facebook ให้เด้อค่ะ เดี๋ยวก็ส่งที่อยู่ให้สาวอุดรนำ เพราะว่าสาวอุดรสิได้เขียนแยกไว้ที่อยู่ พอกลับไปฮอดเมืองไทย ไว้สิได้ส่งให้เลยถืกคนค่ะ มื้อนี้ก็ส่ำนี้ละซะก่อน เดี๋ยวเราก็เจอกันคลิปหน้าค่ะ สาวอุดรบ่ได้เฮ็ดคลิปหลายมื้อ คิดฮอดทุกผู้ทุกคนคือเก่า กะปีใหม่แล้วกะทุกคนกะกลับตามชีวิต ใช้ชีวิตคือเก่า ไปตามภาษาวิถีชีวิตเฮาคือเก่า เดินชีวิต ดำเนินชีวิตต่อไป ปีใหม่ปีเก่าก็บ่ได้เปลี่ยนแปลงหยังหลาย เบิ่งดูเขา ติบเขาเนาะ มันติด เดี๋ยวเจอกันคลิปหน้าค่ะ มื้อนี้ก็ส่ำนี้ซะก่อนค่ะ สวัสดีค่ะ